দিন তারিখ ঠিক অইয়ে ঈদর দিন, জাতীয় উৎসবর দিন। হয়েক কোটি মানুষ দল অই তামাশা চাইবো। ফেরাউনে বিশাল বিল্ডিং তৈয়ার গইজ্জে, বিল্ডিংঅর ছাদত বই তামাশা চাইবো। জাদুগর অল বেগ্গুন আইস্যে দে এনে নয়, ফেরাউনরে হই দিয়ে, আঁরা তইলে জাদুর সাপ দেখাইয়ুম। বিশাল বিশাল লাডির ফোঁচা, মোডা মোডা রশিরে 10 হাত, 20 হাত, 15 হাত, 5 হাত, টুরা টুরা গরি হাডিয়েরে ফোঁচা বাইন্ধি। ইসাব গইল্লে কোটির উঅরে যাইবো। লাডি এদ্দে রশি বেগ্গিন ময়দানর মইধ্যে আজির গইজ্জে, উপস্থিত গইজ্জে। বর্তমান যুগত যদি লাডি এদ্দে রশি এক্কানত দলা গইত্তো যায়, 17 উদ্দি ট্রাক লাইবো। এতাইন রশি, এগুয়া লাডি। তবে এক্কান জিনিস, এই জাদুগর অলে ময়দানর মইধ্যে ফেরাউনর লগে বেয়াদবি ন গরে, কি ন গরে? ফেরাউন তো মুসা আলাইহিস সালামর লগে বেয়াদবি গইজ্জে। জাদুগর অলে মুসা আলাইহিস সালামর লগে কি ন গরে? বেয়াদবি ন গরে। জাদুগর অল ময়দানত আইস্যে দে, ইন খিয়াল রাইক্কন হতা। এতান হতা হইদ্দে হাদিস, যে হাদিস বুঝি ফেললে। 60 অইতে 70 হাজারর মতো জাদুগর, ইতারার বদিন্না পোশাক ফেলাই দিয়ে। ফেরাউনর সাম্রাজ্যর জাতীয় পোশাক ইবা ফেলাই দিয়ে। হযরতে মুসা হারুন আলাইহিমাস সালাতু ওয়াস সালাম, ইতারা যে পোশাক ফরে, নবী যে পোশাক ফইজ্জে, হনে? নবী যে পোশাক ফইজ্জে, রসুলে যে পোশাক ফইজ্জে, বেগ্গুনে পোশাক ইবা ফরি আইস্যে। মুসা আলাইহিস সালাম যেরকম যে পোশাক ফরি আইস্যে, আল্লাহর পয়গম্বর, হারুন আলাইহিস সালাতু ওয়াস সালাম যে পোশাক ফরি আইস্যে ময়দানত, ইতারা জাদুগর অলে আগত্তুন চাই লইয়ে, দেই লইয়ে, খবর লইয়ে, ইতারার পোশাক কিরকম? এরকম পোশাক তৈয়ার গরি বেগ্গুনে এরকম পোশাক ফরিয়েরে আইস্যে। হযরতে মুসা আলাইহিস সালাতু ওয়াস সালাম জাকফুদ্দা ছঅল লইয়েরে নিজর ইস্তিরিরে লইয়েরে যেডে গেইল গই, 10 বছরর মতো সময় হারাই এত্তুন চলি আইয়ের। তখন বয়স হযরতে মুসা আলাইহিস সালামর 40 বছর। 30 বছর বয়সত ফেরাউনত্তুন যে হনো কারণে সরি গিয়ে গই। 10 বছর বারে রই। ফঁথর মইধ্যে ইতার স্ত্রী গর্ভবতী আছিল। সফর গরি আইয়ের দে ফঁথত প্রসব বেদনা শুরু অইয়ে। ফেডের ফেডে জ্বর ফরের, শীত ফরের। আরো বেশি গরম, বেশি। ইতেন বিবিত্তি বাইচ্চা অই গিয়ে। শীত ফরের, বাতাস গরের, জ্বর ফরের। উন লাগের। উগ্গা মাইয়াফোয়াত্তে সন্তান অইয়ে, শীতর মৌসুম, ঘরত ন, বাইরে। উনর দরকার অইয়ে। হযরতে মুসা আলাইহিস সালাম আঁধারর ভুতরে উন তোয়াইতো বাইরে। বউত দূরে দেখের দে জ্বলের। জ্বলের মানে তাঁই ফইলা ঠঅর গরি ন ফারের। গোডা গাছ, কেঁচা গাছ এরি। ইবা আগাগোড়া জ্বলের। হাছে যাইয়েরে দেখের দে আওয়াজ আইয়ের আল্লার তরফত্তুন। হতা বউত লাম্বা, ঘটনা বউত লাম্বা। গেইয়ে যে উন আনিবাল্লাই, ইয়োর মইধ্যে আল্লাহ তাআলা ইতেনর উঅরে ওহী নাজিল গরের, নবুয়ত আর রেসালতর রসুল অনর দাবি অর্পণ গরের আল্লাহ তাআলা। গেইয়ে যে উনল্লাই, উন ন, ইন নূর জ্বলের যে। ইয়োত্তুন আল্লাহ তাআলার অর্ডার অইয়ে যে ইয়োত্তুন ফেরউনর হাছে যঅ গই। ফেরউনরে ইমানর দাওয়াত দিয়ো। ফেরউনরে দ্বীনর দাওয়াত দিয়ো। বউ ফোয়া ফরি রইয়ে, ইতারাল্লাই উন আনিবাল্লাই বাইর অইয়ে। এদ্দুরর মইধ্যে নবুয়তর দায়িত্ব আই গিয়ে। আল্লাহ তাআলার অর্ডার অইয়ে যে ইয়োত্তুন যঅ। আল্লার অর্ডার, ইয়োত্তুন যার গই। ছঅল হডে আর হইত ন ফারে, জাকুত দে কয় হাজার ছঅল। যেডে গেইয়ে এডে শাদি অইয়ে, এডে ছঅল ফাইল্লে কয় হাজার ছঅল। এই আঁধারর ভুতরে ছঅল হডে গেইয়ে? বউ ফোয়ারার খবর ন লই, ইয়োত্তুন ফেরউনর হাছে গেইয়ে গই মুসা আলাইহিস সালাম। প্রায় কয়েক বছর ফরে বউ ফোয়ার লয় দেহা অইয়ে যে। অথচ ইয়োত্তুন গেইয়ে যে বইয়ো, আঁই উন লই আই। ইয়োত্তুন হডে গেইয়ে আর হইত ন ফারে। খবর ন লয়, আল্লার অর্ডার, ইয়োত্তুন যঅ গই। ফেরউনর মতো জাঁদরাইল জালিম, প্রভাবশালী সম্রাট। যাইয়েরে সামনে থিয়াই গিয়ে। যাইয়েরে কি হঅর? রব্বুল আলামিনর তরফত্তুন আঁরে অনর হাছে ফাটা গিয়ে দে। ইসরাইলিয়া অলরে ছাড়ি দঅন, আঁর ফোঁয়ারে যগগই। আঁই আল্লাহর তরফত্তুন আইস্যি, আল্লাহ আঁরে ফঁঅছাইয়ে। আল্লাহ হন? যিবা আঁরেও ফালের, অনরেও ফালের, গোটা জাহানরে ফালের, ইবা আল্লাহ। ফেরউনে আল্লাহ হন ন চিনের তো। নিজরে খোদা মনে গইজ্জে, খোদা বুলি দাবি গইজ্জে। এই জালেমে আল্লাহ আছে বুলি স্বীকার গরিবো না? হতা বউত লম্বা কোরআনে মজিদত। মুসা আলাইহিস সালামর ঘটনা। মুসা আলাইহিস সালামে হঅদ্দে, আঁই যে আল্লাহর তরফত্তুন আইস্যি, আল্লাহ তাআলা আঁরে অনর হাছে ফঁঅছাইয়ে, ইয়ানর প্রমাণ আছে। আল্লাহ তাআলা আঁর সত্যায়তল্লাই প্রমাণ দিয়ে ফোঁয়ারে। যে প্রমাণর মাধ্যমে এ হতা প্রমাণ অইবো, আঁরে আল্লাহ ফঁঅছাইয়ে। আল্লাহ তাআলা নবী অল, পয়গম্বর অল, ইতানারে যহন হনো জাতির হাছে দাওয়াত দিবাল্লাই হেদায়তর ফঁঅছায়, আল্লাহ যে ফঁঅছাইয়ে ইয়ান সত্যায়িত অইবাল্লাই ফোঁয়ারে মোজেজা দান গরে। মোজেজা মানে এমন একটা বিষয়, যে বিষয় বন্দাল্লাই অসম্ভব, যে বিষয়র আবিষ্কার, যে বিষয় বন্দার সামনে তুলি ধরন বন্দাল্লাই অসম্ভবর অসম্ভব। হাম ইয়ান বন্দায় গরে যে ন, হাম ইয়ান গরে যে আল্লাহ। হাম ইয়ান গরে যে হনে? আল্লাহ। তবে আল্লাহ তাআলা নবী সত্য প্রমাণ অইবাল্লাই জিনিস ইয়ান নবীর আতদি বাইর গরে। হন্দি বাইর গরে? নবীর আতদি দেহায় আল্লাহ তাআলা জিনিস ইয়ান, বিষয় ইয়ান। ইয়ানর নাম মোজেজা। মোজেজা মানে ইয়ান এমন একটা বিষয়, যে বিষয়ে গোটা বিশ্বরে চ্যালেঞ্জর মাধ্যমে অপারগ প্রমাণ গরি দি গোটা বিশ্ব জিনিস ইয়ান আবিষ্কার গরি ন ফারিবো। হযরতে মুসা আলাইহিস সালামর আতর মাঝে লাডি উগ্গো। লাডি ইবা হনো এডিয়ার ন, ইবা জন্নতর লাডি। লাডি ইবার মাথা দি দুই ঠেল, দোঠেলা লাডি ইবা। দোঠেলার বিচখান দি আত দিয়েরে ইতে লাডি ইবা ধরে আনে। আল্লাহ তাআলা কোরআনে মজিদর মধ্যে বয়ান ফরমাইয়ে, মুসা আতত ইবা কি? মুসা আলাইহিস সালাম হঅদ্দে, আল্লাহ, ইবা আঁর লাডি। আঁই আঁইটতাম লাইলে, বইতাম লাইলে, ইবা ঠেক দি। ছঅল চরাইতাম লাইলে, গাছর ফাতা বাইজ্জে বাইজ্জে মেডিত ফেলাই, ছঅলে ফাতা হায়। এছাড়া হাম বউত গরি আঁই লাডি ইবা দি। কোরআনে মজিদত আল্লাহ তাআলা বয়ান গইজ্জে। মুসা আলাইহিস সালামে ফেরাউনর সামনে হঅদ্দে, قد جئتكم بآية مبينة، قد جئتكم ببينة। আঁই নবী ইয়ানর স্পষ্ট প্রমাণ লই আইস্যি। ফেরাউনে কি হয়? যদি স্পষ্ট হনঅ প্রমাণ আনি থাহ, فأت بها, ইয়ান দেহঅ চাই। যদি সত্যবাদী অও, ফোঁয়ারে প্রমাণ কি আছে ইয়ান দেহঅ। আল্লাহ তাআলা অর্ডার গইল্লো, লাডি ফেলাই দঅ আতত্তুন। লাডি ফেলাই দঅ। লাডি ইবা ফেলাই দঅন দেরি, বিশাল এক সাপ অইয়েরে বিজলির মতো দুঁরি। হাফ যেত মোডা অয়, এত হাফর গতি ধীর অই যায়গই। অজগর হাফ মোডা যে, দুঁরি ন ফারে। হাফর এক্কান ধর্ম, যেত চিয়ন অইবো, এত দুঁরিবো। এ হতার লাই উরকাবা হাফ বেগ্গুনত্তুন বেশি দুঁরে। অজগর হাফ ইবারে মাইনষে হয়তো আইল্লা অজগর হয়। আইল্লার ডইক্যা লম্বা অই হরিতে আই লস্সন নাই। ইবা অজগর হাফ ন, কয়েক লক্ষ অজগর হাফত্তুনও বড়। ইবা আইল্লা অজগরর নান বই থাকন আছিল, ইবা বই ন থাকের, বিজলির মতো দুঁরে। দোটালা ইয়ান গাল অই গিয়ে, গালর উদ্দি চাওয়াত যে নিচত চাল। এত বড় আঁক গইজ্জে যে ফেরাউনর টাওয়ার গালর বিচখানে আই গিয়ে। হাফ হতর, গালর ফারা হতর। আল্লাহ তাআলা অর্ডার দিয়ে, মুসা, ধরি ফেল লাডি। লাডি ইবার গালদি আত দিয়ে, আত দিতে ন দিবে লাডি আতত। এই যুগর মাঝে জাদুর চর্চা ফেরাউনর সাম্রাজ্যর মাঝে বেশি অই গিয়ে। এক হিসাবে জাদুঘর অলে সমাজর মাঝে নেতৃত্ব দের। মানুষ জাদুঘর অলর হতায় উডে আর বইয়ে। এইরকম জাদুর চর্চা। মুসা আলাইহিস সালামর মোজেজা ইয়ান দেখিয়েরে ফেরাউন তো বুঝন আছিল, ইবার নবীজি সত্য। যিয়ান বুঝিবার লাই মোজেজা দিয়ে ফোঁয়ারে, ইয়ান ন বুঝে, উল্টা বুঝে। ফেরাউনে কি হয়, মুসা তো দের বউত বড় দক্ষ জাদুঘর না। ইবা আল্লার নবী যে হাঁসা না, এ হতা হন জাগাত। কোরআনে মজিদর বয়ান, মুসা তো বউত বড় দক্ষ জাদুঘর না। ساحر عليم, আল্লাহর মধ্যে কোরআন। বড় দক্ষ জাদুঘর না। তুঁই জাদু দেহাইয়েরে জাদুর বলে আঁরার রাজত্ব দখল গইত্তে আইস্যো যে না। হতার মূল ফিরে যে জনগণরে ইতার বিরুদ্ধে খেপাইবার লাই। যারা দক্ষ বাটফার রাজনীতিবিদ অল, ইতারা জিনিস ইন বুঝে, ইন জানে। ধুকাবাজি কেন গইল্লে মানুষ জুটিবো, ধুকাবাজি হন্ডগে গইল্লে আরেকজনর বিরুদ্ধে মানুষ খেফাইবো। দুনিয়াবি যারা দক্ষ রাজনীতিবিদ, ইতারা বাটফারির মইধ্যে প্রায় দক্ষ। যেন ফেরাউন। ফেরাউনে কি হয়? মন্ত্রী মিনিস্টার অলরে, ইতারা দুনো ভাইয়রে এহন ফেলাই রাখো। গোডা সাম্রাজ্যত্তুন সেনাবাহিনী আর পুলিশ দুঁরাইয়েরে যত দক্ষ দক্ষ জাদুঘর আছে, বেগ্গুন রাজধানীর মইধ্যে দলা গরো। সরকারিভাবে ফেরাউনর সাম্রাজ্যত জাদুঘর অল বেগ্গুনরে দলা গরে। মুজেজার বিরুদ্ধে মুসা আলাইহিস সালামর লয় চ্যালেঞ্জ গইজ্জে ফেরাউনে। তুঁই যেন জাদু দেহাইয়্যো, আঁইও জাদুঘর অল আনি তোঁয়ার জাদুর লয় লড়াই গরি চাই। তোঁয়ার জাদু হডে যাই চাই। মুসা আলাইহিস সালামর মুজেজারে এই জালিমে জাদু বিশ্বাস গরিয়েরে জাদুঘর বেগ্গুন দলা গরের দে জাদুর লড়াই, জাদুর লয় জাদু দি লড়াই গরিবার লাই। মুসা আলাইহিস সালামরে জালিমে জাদুঘর মনে গইজ্জে। নাউজুবিল্লাহ, জাদুঘরর লয় জাদুঘর দি লড়াই গরিবো ফেরাউন। প্রায় 60-70 হাজার জাদুঘর, বিশ্বর দক্ষ দক্ষ জাদুঘর বেগ্গুন দলা গরি ফেলে। উগ্গাত্তুন উগ্গা দক্ষ। লড়াই দিন তারিখ ঠিক অইয়ে, হনদিনে? ফেরাউনর সাম্রাজ্য বৎসরে যেদিনে জাতীয় উৎসব ফালন অয়, এদিনে লড়াই অইবো ময়দানত, মরুভূমির বিশাল ময়দান। এই জশনে জুলুসর দিন ইতারার। ফেরাউনি অলর ইবা জশনে জুলুসর দিন। এই হিসাবে লক্ষ লক্ষ মানুষ দলা অই যারগই। গোডা সাম্রাজ্য ঢোল ফিডি দিয়ে, বেগ্গুন তমাশা চাইতে আইয়্যে। মুসার জাদুর লয়, নাউজুবিল্লাহ, আঁর জাদুঘর অলে লড়াই গরিবো। জাদুঘর অলে ফুছার লইয়ে ফেরাউনত্তে, মুসা আলাইহিস সালামে কি দেহাইয়্যে? লাডি আছিল আতত, ফেলাই দিয়েরে আফ অই গিয়ে। লাডি ইবা ফেলাই দিয়ে মেডিত, আফ অই গিয়ে। চাইয়ো, লাডি ফেলাই দিয়ে আফ অই গিয়ে। ইয়ান কোরআনর বয়ান। যদি হনকিয়া হয় লাডি কেন আফ অইবো, সন্দেহ গরে কাফের অই যাইবো। কি অই যাইবো? কিয়া? হতা ইয়ান সরাসরি বয়ান গরের দে হনে? আল্লাহ তাআলা কোরআন। হতা যিয়ান আল্লাহ তাআলা সরাসরি কোরআনত বয়ান গরে, এডে হনো রকমর সন্দেহ ভিতরে থাইলে কাফের। সোজা হতা। মুসলমান নয়। 3 তারিখ ঠিক অইয়ে ঈদর দিন, জাতীয় উৎসবর দিন। কয়েক কোটি মানুষ দল অই তামাশা চাইবো। ফেরাউনে বিশাল বিল্ডিং তৈয়ার গইজ্জে, বিল্ডিংঅর ছাদত বই তামাশা চাইবো। জাদুগর অল বেগ্গুন আইস্যে দে এনে নয়, ফেরাউনরে হই দিয়ে, আঁরা তইলে জাদুর সাপ দেহাইয়ুম। বিশাল বিশাল লাডির ফোঁচা, মোডা মোডা রশিরে, 10 হাত, 20 হাত, 15 হাত, 5 হাত, টুরা টুরা গরি হাডিয়েরে ফোঁচা বাইন্ধি। ইসাব গইল্লে কোটির উঅরে যাইবো। লাডি এদ্দে রশি। বেগ্গিন ময়দানর মইধ্যে হাজির গইজ্জে, উপস্থিত গইজ্জে। বর্তমান যুগত যদি লাডি এদ্দে রশি এক্কানত দলা গইত্তো যায়, 17 উদ্দি ট্রাক লাইবো। এতাইন রশি, এগুয়া লাডি। তবে এক্কান জিনিস, এই জাদুগর অলে ময়দানর মইধ্যে ফেরাউনর লগে বেয়াদবি ন গরে, কি ন গরে? ফেরাউনে তো মুসা আলাইহিস সালামর লগে বেয়াদবি গইজ্জে। জাদুগর অলে মুসা আলাইহিস সালামর লগে কি ন গরে? বেয়াদবি ন গরে। জাদুগর অল ময়দানত আইস্যে দে, ইন খিয়াল রাইক্কন হতা। এতান হতা হইদ্দে হাদিস, যে হাদিস বুঝি ফেললে। 60 অইতে 70 হাজারর মতো জাদুগর, ইতারার বউদ্দিন্না পোশাক ফেলাই দিয়ে। ফেরাউনর সাম্রাজ্যর জাতীয় পোশাক ইবা ফেলাই দিয়ে। হযরতে মুসা হারুন আলাইহিমাস সালাতু ওয়াস সালাম, ইতারা যে পোশাক ফরে, নবী যে পোশাক ফইজ্জে, হনে? নবী যে পোশাক ফইজ্জে, রসুলে যে পোশাক ফইজ্জে, বেগ্গুনে পোশাক ইবা ফরি আইস্যে। মুসা আলাইহিস সালাম যেরকম যে পোশাক ফরি আইস্যে, আল্লাহর পয়গম্বর, হারুন আলাইহিস সালাতু ওয়াস সালাম যে পোশাক ফরি আইস্যে ময়দানত, ইতারা জাদুগর অলে আগত্তুন চাই লইয়ে, দেই লইয়ে, খবর লইয়ে, ইতারার পোশাক কিরকম। এইরকম পোশাক তৈয়ার গরি বেগ্গুনে এইরকম পোশাক ফরি আইস্যে। তারার নিজস্ব পোশাক ফরি নয়, মিশরর জাতীয় পোশাক ফরিয়েরে ময়দানত নয়। তারা বেগ্গুন রসুলর পোশাক ফরিয়েরে ময়দানত আইস্যে। কারা? জাদুগর। তবে এক্কান জিনিস, জাদু হঅ যে ইয়ান কুফরি কাম, জাদুগর হঅ যে ইবা কাফের। যিয়ান আসল জাদু, কথায় নকল জাদু আছে ইন্ন। আসল যিবা জাদু বান্টনা, কুফরি মন্ত্র ছাড়া, কুফরি কাম ছাড়া, ইবা অইতো ন, ফইলতো ন। বুঝত আইয়ের না? আসল যিবা জাদু, ইবা কুফরি মন্ত্র ছাড়া বইনতো ন, অইতো ন। কুফরি মন্ত্র ছাড়া, কুফরি কাম ছাড়া ফইলতো ন। এই হতার লাই রসুলে পাক সাল্লাল্লাহু আলাইহি সাল্লামে ফরমাচ্ছে, الساحر كافر، الساحر كافر، الساحر كافر। জাদুগর কাফের, জাদুগর কাফের, জাদুগর কাফের। হনো মুসলমানে যদি আসল জাদুর হাম ইন শিখি গরে দে, ইতাও কাফের। আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে তিনবার হইয়ে, জাদুগর। জাদুগরর জাদুগরি ইনরে ফুরা বিশ্বাস গরি মানিয়েরে, একিন গরিয়েরে, ইতারে হাজার হাজার টিঁয়া, লাখ লাখ টিঁয়া হাবাইয়েরে, যারা ইন ব্যবহার গরিবো, ইতারাও কাফের। সাবধান! যারা জাদুগরর হাছে যাইয়েরে হনো মাইনষর ক্ষতি গরিবার লাই জাদুর আশ্রয় লয়, সাবধান। জাদু কুফর, জাদুগর কাফের। ইয়াত থাইবো না? জাদুর মইধ্যে এক্কান ধর্ম অইয়ে যে, যারা জাদুর হাম গরে, জাদুগর, ইতারা যেন কুফরির মইধ্যে মারাত্মক কাফের, নাফাকিত, খাসরা হামত, নিকৃষ্ট হামত, বেগ্গুনর ঊর্ধ্বে। জাদুগর যেত খাসরা অইবো, যেত বদমাইশ অইবো, যেত নাফাক থাইবো ইতে, ইতার জাদু ফলিবো বেশি। কোরআনর আমলর উল্টা। আল্লাহর কোরআনর আয়াত দিয়েরে যিন আমল গরা যায় মানুষর রোগ বালাইত, আমল ইন ফলিবার লাই ফাক্কা মুমেন অন ফরিবো, ফাক্কা ইমানদার অন ফরিবো, ভিতরে বারে সব প্রতি সেকেন্ড পবিত্র থাকন ফরিবো। মানুষ ইবা যেত দিনদার অইবো, ফরেজগার অইবো, ইবার আতে কোরআনি আমল গইল্লে এত হারা ফলিবো, তিয়াত ফলিবো। বুঝত ফাইয়্যেন না? জাদু হচ্ছে কোরআন ফুরা বিপরীত। জাদু যেত নাফাক খাসরা অয়, এত ফলে বেশি। কোরআন যেত ইমানত মজবুত অইবো, আমল ফাক্কা অইবো, কোরআনর আমল গরইন্যা ইবা দিনদার ফরেজগার উচ্চ মানর অইবো, ইবার আমল এত হারা ফলিবো, তিয়াত ফলিবো। বুঝত ফাইয়্যেন না? আঁরার দেশর মাঝে যারা কোরআনি আমলর তাবিজ ওয়াগাইরা দে, ফানি ফরা দে, ইতারা এত দিনদার ফরেজগার ন, এতল্লাই ফুয়াইতে ফুয়াইতে রুহ দি ফেলায়, হাম ন। ফইসা হাই ফেলা। বৈদ্য কি হাই ফেলা? এক একজনত্তুন 10,000, 20,000, 50,000, 1 লাখ, 2 লাখ পর্যন্ত হাই ফেলা। অয় না? ন অইতো। হযরত মাওলানা জমির উদ্দিন সাহেব রহেমাহুল্লাহ, এই সুয়াবিলর সন্তান ন নাইতে, হাটহাজারীর প্রতিষ্ঠাতা। বেদাতি ফারাত মাইয়াফুয়া উগ্গা, লাহাবি ফারাত এক জাগাত। সন্তান অইতে মাইয়াফুয়া ইবারে জিনে ফাইয়্যে, ভূতে ফাইয়্যে, জিনর আসরে ফাইয়্যে, ফল অইয়্যে। এই বেদাতি অলে বউত অনর চিকিৎসা, দাবাই, ওষুধ গইজ্জে। মাইয়াফুয়া ইবারে কি গরি ন ফারে, ভালা গরি। বৈদ্য যা আছে ইতারারে বারে যা খবর ফাইয়্যে, বেগ্গুন হাই ফেলাইয়্যে, হাম কিছু ন। হন্নে পরামর্শ দিয়ে দে, ওয়াবি অলর বউত বড় বড় পীর সাব, হাটহাজারীর মৌলভী জমির উদ্দিন, ইবাত্তুন উগ্গা তাবিজ আনি লাগাই দে, অত তিয়াত ভালা অই যাইবো। শেষ পর্যন্ত বেগ্গিন হারাই মারাই ওয়াবি অলর বড় মুরব্বির কাছে আইস্যে, হুজুর, 14 বছর অই গেইয়্যে, ফোয়া অইয়্যে দে, ফোয়া এহন সাবালক অইয়্যে। আইজো মার স্নেহ ন ফায়। মা ফোয়া ইবা অদ্দে দিনে ফঅল অইয়ে দে, আইজো ফঅল। হযরতে মাওলানা জমির উদ্দিন রহমাহুল্লাহ তাআলা এক্কান হাগজ খুঁজি লইয়ে, ফঅল এক্কান হাগজ দে। কলম উগ্গা লইয়েরে তাবিজ লেখের। এডে কিতাব টিতাব কিছু ন, উল্ডে। এনে তাবিজ বৈদ্য উল্ডাইতে উল্ডাইতে এক তামাশা গরি ফেলা। বউত কাণ্ড গরে, মাইনষরে দুখ দিবাল্লাই গরি দিয়ে। ইতে হাগজ এক্কান লই কিতারা লেইক্কে, লেখি বডি দিয়ে গলাত লটকাই দিল। তাবিজ ইবা নিয়েরে গলাত লটকাই দঅন দেরি মাইফোয়া ভালা। একবারে ফরিষ্কার ভালা। ফঅল অইবার আগে যেরম ভালা আছিল। কিরে, আঁই এরিন্না হই, ইবা হন, ইবা তোঁয়ার ফোয়া। কি অইয়ে দে, তুঁই এত বছর ফঅল আছিলে যে? ইতারা বেদাতি অল বেগ্গুন ঠাপ্পুস খাই গিয়ে, ইবা কি কাণ্ড? এদুয়া বৈদ্য খাইলাম যে কিছু ন অয়। ইকিনি তানি গুরুই মিক্কা তাবিজ উগ্গা বডিয়েরে দিয়ে, ইবা গলাত দিতে ন দিতে ভালা অইয়ে যে। ইতারার বৈদ্য অলরে হঅর, হঅদে খুলি চা তো, এডে কি লেইক্কে? তাবিজ খুলিয়েরে চাদ্দে, লেখের দে, বিসমিল্লাহির রহমানির রহিম। মাওলানা জমিরুদ্দিন সাহেব রহমতুল্লাহ তাবিজ লেখের দে, বিসমিল্লাহির রহমানির রহিম। লেখি তারপরে লেখের দে, এই জিন দূর হো যা, ও জিন দূর অই যা। শব্দ লেখের দে, ও জিন দূর অই যা। তারপরে নিচে লেখে জমিরুদ্দিন, জমিরুদ্দিন আহমদ। নিচে লেখি দিয়ে দে, জমিরুদ্দিন আহমদ নাম লেখি দিয়ে, আর কিছু ন লেখে। কোরআনর আমলত যিবা যেদ্দুর নেককার অইবো, ইবার দ্বারা হাম এদ্দুর খারাপ অইবো। জাতর মধ্যে যেদ্দুর খারাপ অইবো, ইতার হাম এত ভালা অইবো। কুফরিত যেত খারাপ অইবো, খাসারাত নাফাকিত যেত খারাপ অইবো, এত ইতার হাম ভালা অইবো। জাদুগর হঅ দে উনরে। কিন্তু জাদুগরউন বেগ্গুন ময়দানত আইস্যে দে হার পোশাক ফরি? হযরতে মুসা আলাইহিস সালামর পুরা পোশাক ফরি আইস্যে। জাদুগর অলে কি হঅ? قالوا يا موسى إما أن تلقي। ও মুসা, লাডি ময়দানত অনে ফেলাইবেন, নাকি আঁরা ফইলা ফেলাইবো? إلى آخر الآية। লাডি অনে ফেলাইবেন আগে অনরগুয়া, না আঁরারগুন আঁরা আগে ফেলাইয়ুম আগে? অনে হন। قال بل ألقوا। আল্লাহ তাআলা ফরমাতে, মুসা আলাইহিস সালামে ফরমার কি, আঁই ন, ফইলা তোঁয়ারা ফেলো। ফইলা তোঁয়ারা যা লাডি রশি এইন্যো ফেলাই দো। কি মন্ত্র ফইজ্জে হন আনে, তিয়া ফুতুর। রশি ইন বেগ্গিন, লাডি উন বেগ্গুন ভয়ানক ভয়ানক হাফর আকৃতি গোডা ময়দান দুঁরের। যেদুয়া মাইফোয়া মরতফোয়া আছিল লাখ লাখ কোটির উঅরে, ফেশাব ন গরে দে হনো বর ফুত বর ঝি ন আছিল। আফুন দেখিয়েরে। উগ্গুয়া দেখিলে মাইফোয়া বের অই যাইবো হাফ, এনে ন। ইয়া উগ্গুয়া ন, কয়েক কোটি। বিশাল ময়দানত হাফুন, বিজলির মতো উগ্গুয়া এক্কে দৌড়, উগ্গুয়া এক্কে যায়। এক এক সোঁ ফাঁ, সাঁ ফাঁ, ফাঁ করে। আল্লাহ তাআলা যেত্তে ইতারার রশি বেগ্গিন ঢালি ফেলাইয়ে, আর কিছু ন রাখে। কয়েক লাখ বা কোটির ঊর্ধ্বে সাপ ময়দানত দৌড়ের। আল্লাহ তাআলা মুসা আলাইহিস সালামর ওহী নাজিল গরের, মুসা, লাডি ফেলাই দঅ, লাডি ফেলাই দঅ। কিন্তু মুসা আলাইহিস সালামে হাঁফ গরি ওই কেরাল লাডি রশি ফেলাই দিয়ে, হাঁফ অই গিয়ে, দুঁরির, আঁর গো ছারি দি ন দে। চাই রইয়ে দে আল্লাহর অর্ডার আইয়ে না। হাম বেগ্গিন হার অর্ডারে গরেদ্দে? নবীয়ে সমস্ত হাম হার অর্ডারে গরেদ্দে? নবীয়ে হার অর্ডারে গরেদ্দে? আল্লাহর অর্ডার বাদে নিজর অর্ডারে ন গরে। এ হতাল্লাই সাবধান, নবীর হকত, নবীর বেলাত মুখ খুইলতে। নবীয়ে হার অর্ডারে গরেদ্দে হাম? এত বড় বড় প্রশ্ন গইজ্জে কাফের অলে, ন মাতি রই। ওহীর অপেক্ষাত বই রইয়ে হন? মুহাম্মদুর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। অর্ডার আইস্যে, বাস, প্রচার গরা শুরু গইজ্জে। আল্লাহ তাআলা যহন অর্ডার দিল, "এ মুসা, লাডি ছারি দঅ।" লাডি ছারি দঅন দেরি, বিশাল হাঁফর আকৃতি অইয়েরে, সেকেন্ডত জাদুগর অলর হাঁফ বেগ্গুন গিলি ফেলাইয়ে, একটা হাঁফ আর ময়দানত নাই। মুসা আলাইহিস সালামর লাডি বাদে গোডা ময়দানত আর কিছু নাই। সেকেন্ডত গিলি ফেলাইয়ে দে। হাঁফে চাবাই হা যেন হোঁত গরি গিলি দে। হাঁফে হানা হা যে হইরকম গিলি ফেলা যে, চাবাই ন হায়। হাঁফর হাম অইয়ে দে গিলন। হোঁত গরি গিলি ফেলাইয়ে। থিয়া ভুতর যহন হাঁফ বেগ্গুন গিলি ফেলাইয়ে, গোডা ময়দান ফরিষ্কার অই গিয়ে। জাদুগর অলে টর ফাইয়ে। বিশ্বর যেন জাদুগর অইবো, আঁরার এই জাদুর লড়াই গইত্যে হবর আছে। সেকেন্ডর মইধ্যে জাদু বেগ্গুন গিলি ফেলাইয়ে, গোডা ময়দান সাফ গরি ফেলাইয়ে। ইবা যে আল্লাহর নবী হনো সন্দেহ নাই। এনে সেকেন্ডত যহন হাঁফ বেগ্গুন সাফ অই গিয়ে গই, জাদুগর অল বেগ্গুন সইদাত গিয়ে গই। থিয়া সইদাত যাইয়েরে আওয়াজ দেদ্দে, "آمنا برب هارون وموسى." হারুন আলাইহিস সালাম এদ্দে মুসা আলাইহিস সালামর রবর উঅর ঈমান আনি ফেলাই। মুজেজা দিয়ে দে, ইবা নবী, ইয়ান প্রমাণ অইবার লাই। জাদুগর অল, ইতারার সামনে প্রমাণ অই গিয়ে গই, ইবা জাদুগর ন, ইবা নবী। ইবা হন ন? জাদুগর ন, নবী। জাদুগর অইলে আঁরা জাদুর লয় হতা হইতে সময় আছে, সময় লাগে। এত সময় ন ধরে, সেকেন্ডত। বেগ্গুন থিয়াত্তুন সইদাত ফরি গিয়ে, আল্লাহ ফরমাদ্দে, "فألقي السحرة سجدا." সমস্ত জাদুগর থিয়াত্তুন ফরি গিয়ে সইদাত। সইদাত যাইয়েরে হদ্দে, "آمنا برب العالمين." সমগ্র জগতর রবর উঅর ঈমান আনি ফেলাই, যে রবে মুসা আলাইহিস সালামরে পয়গম্বর বানাই ফঁছাইয়ে। ফেরাউন একবারে চিত অই গেল, তখন যাতা চিত। জাদুগর আর নাই যে ইবার লয় লড়াই গরিবার লাই। এত বেগ্গুন ইবার উঅর ঈমান আনি ইবার দলত গিয়ে গই। বেগ্গুন ঈমান আনি হার দলত গেল গই? দুনিয়াবি রাজনীতিবিদ বাটপার অয়। টিঁয়ার মইধ্যে বুদ্ধি ফাগাই ফেলা। যদি এই পরিস্থিতি এইভাবে থাকে, গোডা মিশর সাম্রাজ্যর মানুষ মাইয়াফুয়া মরদফুয়া বেগ্গুন ঈমান আনি ফেলাইবো। ফেরাউনে তরাতরি কি হয়? আঁই তো ঠর গরি ন ফারি যে না। ইবা তোরার গুরু, তোরা বেগ্গুন ইবার শাগরিদ। তোরা বেগ্গুনে ফরামর্শ গইজ্জে দে, এইভাবে জাদুর তামাশা দেহাইয়েরে আঁর রাজত্ব হাই ফেলাইবি, হাই ফেলাইবার লাই। ইয়ান হদ্দে মিশরীয় অলরে ইতারার বিরুদ্ধে কাঁপাই তুলিবার লাই। ইবা তোরার গুরু হন? মুসা আলাইহিস সালাম, তোরা বেয়াগ্গুন ইবার শিষ্য, ইবার শাগরিদ। তোরা বেয়াগ্গুনে ফরামর্শ গইজ্জো দে আঁরে হাই দিবার লাই, আঁর রাজত্ব। আঁই তোরার সমস্ত জাদুঘর অলর এক আতে ঠেং কাডি ফেলাইয়ুম। আল্লাহ ফরমাদ্দে কোরআনত। ডেন আত কাডিলে বাম ঠেং কাডি ফেলাইয়ুম, বাঁ আত কাডিলে ডেন ঠেং কাডি ফেলাইয়ুম উল্ডা। বেয়াগ্গুনরে খাজুর গাছর শুলির উঅর চড়াইয়ুম প্রত্যেক জনরে। ইতারা তিয়ার ভুতরে ইমান আনিত ফেলাইয়ে। এন মজবুত অই গেইয়ে দে। ও ফেরাউন, যেন তোর ইচ্ছা তুই এন গরি ফেলা গই। আল্লাহর উঅর ইমান আন্নি দে, এই ইমানত্তুন জররা ফরিমাণ লইত্তাম ন। তুই ফেরাউনে বেশিত্তুন বেশি হাম গরিবি দে দূর। আল্লাহ তাআলা দুনিয়ার মইধ্যে যিয়ান হায়াত দিয়ে, ইয়ানরে শেষ গরি দিত ফারিবি। দুনিয়ার মইধ্যে আল্লাহ তাআলা হায়াত যিয়ান দিয়ে, ইয়ান শেষ গরি দিত ফারিবি দে। ফাঁসিত দিবি, হত্যা গরিবি, শুলিত দিবি, অউনত ফেলাই দিবি। ইন গরিয়েরে হায়াত যিয়ান আল্লাহ দুনিয়াত দিয়ে, ইয়ান নষ্ট গরি দিত ফারিবি। আখেরাতর অফুরন্ত হায়াত, এডে হনো তোর শক্তি ন চলিবো, তুই এডে আত দিত ন ফারিবি তুই, হনো ফরোয়া নাই। ইয়ান শেষ গরি দিলি দে গই, ইয়ান এনো শেষ অই দিবো। তুই শেষ গরি দে গই, ইয়ান এনো শেষ অই দিবো, ফরোয়া নাই। আখেরাতর হায়াতর মইধ্যে তোর হনো প্রভাব ন চলিবো। এন ইমান আইন্যে যে বর ফুত অলে, ফেরাউনর শক্তি জররা ফরিমাণ লাচ্চার গরি ন ফারে। বিশ্বর মইধ্যে সর্বনিকৃষ্টতম কাফের আছিল মানুষ উন, জাদুঘর। ইয়া গোডা বিশ্বর মইধ্যে সর্বোৎকৃষ্ট মোমেন মুসলমান, জন্নতি। এদ্দুর কেনে ফলট খাই গেল গই তিয়ার ভুতর? এডে হেতু কি? হেতু ন আছে না? এদুয়া মানুষ 60 থেকে 70 হাজার অথবা তার থনে বেশি। এদুয়া মারাত্মক মজবুত কাফের, নিকৃষ্টতম কাফের। এই মানুষ উন সেকেন্ডর মইধ্যে আমান্না বিরাব্বিল আলামিন। হঅর হঅর, সইদাত হঅর। তিয়াত ন হয়, সইদাত গিয়ে গই। তারফরে হঅর। ফেরাউনে হঅদ্দে, আঁত্তুন এক্কানা ন বুঝিবি নে? এনে মুসার উঅর ইমান আনি ফেলদ্দে। আঁই ইতাল্লা বলে বুঝিত। আঁই তোরারে অনুমতি দিতাম, দিয়ন দন ফরে। আঁর অনুমতি দিবার আগে, আঁত্তুন বুঝনর আগে, তোরা যহন ইমান আনি ফেলাইয়স, আঁই তোরারে চাইয়ুম, তোরারে লই। উন বিশ্বর বিখ্যাত ইমানদারে ফরিণত অইয়্যে। বিশ্বর বিখ্যাত বেইমান আছিল যে মানুষ উন। কিয়র উছিলায়, কিয়র বরকতে? ইবা উগ্গা প্রশ্ন। এই মানুষ উন কিয়র উছিলায়, কিয়র বরকতে এত বড় মর্যাদা, অনন্তকালর জন্নতত যাইয়েরে ফায়, কারণ কি? আল্লাহ তাআলার নবীয়ে ফুছার লর, আল্লাহ রে, এরহইম্মা কাফের নবীর লই লড়াই গরিবাল্লাই আইস্যে দে ময়দানত, ইমান কেনে আনি ফেলায়? উনে ইমান কেনে আনি ফেলায়? আল্লাহ তাআলা জোয়াব দেদ্দে, ও আঁর বন্দা, এই কাফের উন বেগ্গুন মুসা আলাইহিস সালামর ফোশাক লইয়েরে ময়দানত আইস্যে। আঁর পয়গাম্বরর ফোশাক লই ময়দানত আইয়ো নে। আঁর পয়গাম্বরর ফোশাক ফইজ্জে দে মানুষ অনরে জাহান্নামত কেনে দিয়ুম? এ কথার লাই সেকেন্ডত ইমান নসিব গরি দিয়ে দে। আঁর নবীর ফোশাক ফইজ্জে, আঁর রসুলর ফোশাক ফরি মদিনাত লাইম্মে। ইতে কাফের অইলো, নবীর ফোশাক ফরি লাইম্মে। ইতারে জাহান্নামত কেনে দিয়ুম, শরম লাইগ্যে। এ কথার লাই সেকেন্ডত ইমান নসিব গরি দি, এক ফোঁয়ারে বেগ্গুনে কলমা ফইজ্জে। এ কথার লাই হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, من تشبه بقوم فهو منهم। হনে ফরমাদ্দে? সাইয়্যিদুল মুরসালিন মুহাম্মদুর রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, من تشبه بقوم فهو منهم। যেই যে জাতর বেশ লইয়েরে চলিবো, যেই যে জাতর বেশভূষা লই চলিবো, এ জাত ইবার লই ইতার হাশর অইবো। জাত ইবার লই। কাফের অলে যহন হযরতে মুসা আলাইহিস সালামর বেশভূষা লই ময়দানত আইস্যে, এ কথার লাই মুসা আলাইহিস সালামর ফোঁয়ার হাশর অইবার লাই আল্লাহ তাআলা বেগ্গুনরে ইমান নসিব গরি দিয়ে। হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কি বুঝাচ্ছে? কাফের যদি নবীর বেশ লওনর কারণে ইমানর নিয়ামত ফাইয়ে, জন্নতর মইধ্যে অনন্তকালর অনর ঢুকি যনর অনুমতি এদ্দে মর্তবা ফাইবেলে। যদি মুসলমান কাফেরর বেশ লইয়েরে হায়াত হাডায়, তহন কেন অইবো? কাফের পয়গাম্বরর বেশ লওনে ইমান নসিব অইয়ে। পয়গাম্বরর উম্মত কাফেরর বেশ লইলে, এই উম্মতর কি পরিণতি অইবো হঅ? নবী আকরাম সাল্লাল্লাহু আলাইহি সাল্লামে বড় দুখ লইয়েরে বুঝার, لتتبعن سنن من كان قبلكم شبرا بشبر وذراعا بذراع। আঁই কসম খাই হইর তোরারে, আঁই দুনিয়াত্তুন যনর ফরে শেষ ভাগত, এ আঁর উম্মত অল, আঁই আল্লার কসম খাই হইর, আগর উম্মত যুন অতীত গিয়ে গই, ইহুদি এদ্দে খ্রিস্টান, আগর উম্মত যুন কি অইয়ে? অতীত অইয়ে, তারফরে হুজুরে বয়ান দিয়ে উন হন, ইহুদি খ্রিস্টান, ইহুদি খ্রিস্টানর অনুসরণ গরিবি তোরা আঁর উম্মত অইয়েরে। আঁর অনুসরণ গইত্যে ন, আঁর অনুকরণ গইত্যে ন, আঁই যেরকম চললে এরকম ন চলিবি, কাফেরর বাইচ্চা যেরকম চলে, আঁর উম্মত তোরা এরকম চলিবি, আঁই আল্লার কসম হারি হইর। لتتبعن سنن من كان قبلكم شبرا بشبر وذراعا بذراع। আঁই আল্লার কসম হারি হইর, আঁর উম্মত তোরা জালিম অল, আগর উম্মত ইহুদি খ্রিস্টান অলর অনুসরণ গরিবি, অনুকরণ গরিবি, এক বিয়তে এক বিয়ত, এক হাতে এক হাত। এই কাফের অল যদি ইহুদি খ্রিস্টান এক বিয়তর মাথাত কাইত দে, তোরা এক বিয়তর মাথাত কাইত দিবি, তোরার বাবা ইতারা যে, ইতারারে বাপ বানাইয়স দে এতল্লাই। রসুলর নাম বেচর, রসুলর কথা ফুনিবার লাই রাজি নাই, তোরার বাবা ইহুদি, তোরার বাবা খ্রিস্টান। খ্রিস্টান অল যদি এক হাতর মাথাত কদম দে, তোরা জালিম অল খ্রিস্টানর মতো এক হাতর মাথাত কদম দিবি। ইহুদি অলে দাড়ি আঁচাই ফেলাইয়ে, এ কথার লাই তোরা দাড়ি আঁচাই ফেলাবি। খ্রিস্টানে দাড়ি আঁচাইয়ে, তোরা দাড়ি আঁচাই ফেলাবি। ইহুদি খ্রিস্টানর বাইচ্চা অল মুইজ্জা ঝাড়ার মতো দাড়ি রাইক্যে, ফ্যাশনর দাড়ি, তোরা মুসলমানর বাইচ্চা অল মুইজ্জা ঝাড়ার মতো দাড়ি রাবি। আঁই আল্লার কসম খাই হইর, আল্লার কসম খাই হইর, নবীর মতো চলতি ন, কাফেরর মতো চলিবি। ওরে কাফের নবীর মতো চলি জন্নতত গেইয়ে, তোরা নবীর উম্মত অইয়েরে কাফেরর মতো চলিবি, কাফেরর ফোঁয়ারে কবরত থাবি, কাফেরর ফোঁয়ারে হাশরত বিচার অইবো, কাফেরর ফোঁয়ারে জাহান্নামত থাবি। এ কথার লাই হুজুর সাল্লাল্লাহু আলাইহি সাল্লামে ফরমার, আল্লাহ তাআলা কোরআনে মজিদর মধ্যে বয়ান ফরমার, ولا تبرجن تبرج الجاهلية الأولى। এ নবীর স্ত্রী অল, সাবধান। নবীর স্ত্রী বলে জন্নতত দি ফেলাইয়ুম, মিছা কথা। সাবধান। তোঁয়ারা ঘরত্তুন বাইর অন ফরিবো। বাফরে চাইবাল্লাই, মারে চাইবাল্লাই, ভাইরে চাইবাল্লাই, বইনরে চাইবাল্লাই, চাচারে চাইবাল্লাই, জেঠারে চাইবাল্লাই, খালারে চাইবাল্লাই, ফুরে চাইবাল্লাই ঘরত্তুন বাইর অন ফরিবো। ওরে হাম গরইন্না ন থাইলে হাম গরিবাল্লাই ঘরত্তুন বাইর অন ফরিবো। ঘরর মাঝে হানা ফিনা জোগাড় গরইন্না ন থাইলে জোগাড় গরিবাল্লাই ঘরত্তুন বাইর অন ফরিবো। কিন্তু বাইর অবি দে হাছা, ولا تبرجن تبرج الجاهلية الأولى। আগেকার বর্বর পরিবেশর মাইয়্যাফোয়া অল, কাফেরর মাইয়্যাফোয়া অল, কাফেরর সমাজত যে নিয়মে ঘরত্তুন বাইর অইতো, খবরদার তোরা এই নিয়মে ঘরত্তুন বাইর ন অবি, সাবধান। কাফেরর মাইয়্যাফোয়া অল আজি ফারি বাইর অইতো, এ মুসলমানর মাইয়্যাফোয়া আজি ফারি বাইর ন অবি, এ নবীর স্ত্রী অল ঘরত্তুন আজি ফারি বাইর ন অবি। ইয়া আজি ফারি বাইর ন অদ্দে হার বউ হাজ্জি? আজি সাব, গাজী সাব, মাওলানা সাব, ফীর সাব, ফইর সাব, হন সাবর বউ জি আজি ফারি বাইর ন, কাফেরর মতো। ولا تبرجن تبرج الجاهلية الأولى। কাফেরর মাইয়্যাফোয়া অল ঘরত্তুন বাইর অইতো লাইলে মাথাত হঅর নাই, ডাগদি হঅর নাই, ফাগদি হঅর নাই, আধা লেন্ডা, উলঙ্গ, উলঙ্গ। সাবধান তোরা নবীর স্ত্রী অল, মুসলমানর মাইয়্যাফোয়া অল, এই নিয়মে ঘরত্তুন বাইর ন অবি। ولا تبرجن تبرج الجاهلية الأولى। নবীর বিবি অল, নবীর পোশাক লইয়েরে, নবী যেরকম হয়, এরকম পোশাক লইয়েরে বাইর অবি। নবীর উম্মত, নবীর ইচ্ছাধীন পোশাক লইয়েরে ঘরত্তুন বাইর অবি। নবীর নিয়মে বাইর অবি, কাফেরর নিয়মে ঘরত্তুন বাইর ন অবি। কাফেরর মাইয়্যাফোয়া অল ঘরত্তুন নিলতো লাইলে, ঘর মাঝে খুশবু মাখিয়েরে, সুগন্ধি মাখিয়েরে, সেন্ট মাখিয়েরে বাইর অ। কাফেরর মাইয়্যাফোয়া অল ঘরত্তুন নিলতো লাইলে, আজি ফারি বাইর অয়, সাজসজ্জা লইয়েরে বাইর অয়। কাফেরর মাইয়্যাফোয়া ঘরত্তুন বাইর অইতো লাইলে, মরদফোয়ার পোশাক ফরিয়েরে বাইর অয়। এহন মুসলমানর মাইয়্যাফোয়া অল মরদফোয়ার পোশাক ফরি চলে না ন চলে? না ন চলে না? হঅন না, মাইয়্যাফোয়া কার? জুম্মা ফারার না, না চাম্মা ফারার মাইয়্যাফোয়া? যদি এরকম চইল্লস, ওরে কাফেরর হাশরর লয় তোরার হাশর অইবো, কাফের যেডে থাইবো, তোরা এডে থাইবি। من تشبه بقوم فهو منهم। যে যে জাতর বেশ লইবো, এই জাতর লয় কবরত থাইবো, এই জাতর লয় হাশর অইবো, এই জাতর লয় বিচার অইবো, এই জাতর লয় জাহান্নামত থাইবো। নবী আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান ফরমার, أعفوا اللحى وأعفوا الشوارب। আঁর উম্মত, দাড়িরে লম্বা গর, ছাড়ি দে, মোছরে চামছাড়া গরি ফেলা। এক হাদিসর মধ্যে বয়ান ফরমার, কাফেরর মতো ন চলিস, ন আঁচাইস, ন ছাড়াইস। ওরে ইহুদির মতো ন আঁচাইস, ন ছাড়াইস। আরেক হাদিসত খ্রিস্টানর মতো ন আঁচাইস, ন ছাড়াইস। আরেক হাদিসত অগ্নি পূজক, অগ্নি পূজক মজুসি অলর মতো ন আঁচাইস, ন ছাড়াইস। গোটা দুনিয়ার মুসলমানর যুবক অল এক সাইডে মুসলমান, ইহুদির মতো, খ্রিস্টানর মতো, মজুসি অলর মতো, কাফের অলর মতো দাড়িরে আঁচাইজ্জে, ছাড়াইজ্জে, ন বুলি হন না। من تشبه بقوم فهو منهم। আল্লাহর হাবিবর বয়ান, ঘোষণা, যে যে জাতর বেশ লবি, এ জাতর লয়, এ জাতর ভুতরে ইতারে গনা যাইবো। যে যে জাতর বেশ লবি, তোরে এ জাতর লয় হিসাব গরা যাইবো। আল্লাহ পাক রব্বুল আলামিনে আঁরারে মুমিনর মতো চলিবার লাই তৌফিক দান গরো।